จั่งว่าบุญที่เฮ็ดง่ายๆ มันจั่งเป็นบุญ บ่มีการฆ่าสัตว์ตัดชีวิต บ่มีกินเหล้าเมายา บ่มีของมหรสพครบงานอิหยัง สัตว์ตายตัวหนึ่งก็บ่มีในเจตนางานของเฮาเอง แม่นบ่ล่ะ ว่าที่เป็นอาหารที่มันใส่สัตว์จั่งซี้ เฮาก็ไปซื้อเอานำตลาด มันก็ง่ายที่สุดแล้ว เป็นการให้ทานที่บริสุทธิ์ บริสุทธิ์ คนให้ทาน เรียกว่า คนให้ทานก็บ่ได้มีจิตใจขุ่นมัวในการว่าได้ฆ่าสัตว์ ได้กินเหล้าเมายา แล้วก็บ่มีอิหยังวุ่นวายในเรื่องจ้างหนัง จ้างหมอลำ มหรสพ นั่นๆ นี่ๆ บ่ได้จัดพิธีเพื่อสิต้อนรับผู้ใหญ่ ผู้มีเกียรติ มันบ่มีเกียรติดอก มันเลวกว่าคนทั่วไปพุ้นเนาะ พวกมีตำแหน่งนั่น สารเลวยิ่งกว่าพวกเฮาอีก เชิญท่านนั่น เชิญท่านนี่ ท่านแม่มึงบอก มันเลวกว่าเฮาอีกเนาะ จั่งว่า เรียกว่าปาฏิฆาหกก็บริสุทธิ์ มคทายกก็บริสุทธิ์ จักมคทายกบ่ คือพวกเจ้านั่นแหละ เวลาให้ทาน ของที่ได้มาด้วยทานก็บ่มีการฆ่า บ่มีเจตนาในการที่ให้ชีวิตสัตว์ตกหล่นเสียหาย บ่มีเลย ผู้รับทานจั่งซี้บริสุทธิ์ แต่ละองค์แต่ละองค์มีแต่ทรงฌานเบิดเด้ ผู้ใดทรงบ่เป็นถืกฝ่ามือหลวงพ่อโลด บ่ได้เกี่ยวกับเฒ่าบ่เฒ่าเด้ เนาะ โดยเฉพาะปู่ศรีเฒ่ากว่าหมู่ ถืกดุกว่าหมู่ ให้มันบริสุทธิ์ทั้งสองฝ่าย เวลาเฮา และอีกอย่างหนึ่งก็คือว่า แต่ละคนที่เคยให้ทาน เคยเว้าว่าเจ้าของไปทำบุญนั่นนี่มาน่ะ อาจจะทำแบบบ่บริสุทธิ์ คือยากนำฆ่าสัตว์ ยากนำกินเหล้า หรือยากนำหลายๆ อย่างที่ไปขอ ส่วนมากพวกเฮาให้ทานแล้วขอนั่นขอนี่ มันเลยบ่บริสุทธิ์ พวกเจ้าเอาของน้อยไปแลกของหลาย เอา 100 ไปแลกล้าน ใส่ซอง 100 200 ปู๊น ไปขอถืกลอตเตอรี่ อันอิหยัง แจ็คพอตพุ้นน่ะ บ่ธรรมดาเด้ บ่เอาเด้ รางวัลที่ 1 หรือเคิ่งหนึ่ง สองตัว สามตัว แจ็คพอต ขอให้พ้นทุกข์พ้นยากเด้อ ผู้ข้าร่ำผู้ข้ารวย ขอบ่ให้เจ็บบ่ให้ปวดบ่ให้ป่วย ว่าไป หลายอย่าง ที่พวกเฮาเคยเฮ็ดมานั่นน่ะ เพราะว่าขาดการได้ยินได้ฟัง ขาดความเข้าใจ สัตว์โลกเป็นไปตามกรรม ขาดสิ่งนี้ ว่าอยากได้หยังเฮ็ดเอาเด้ พระพุทธเจ้าเพิ่นสอนเฮา อัตตาหิอัตตโนนาโถ อยากได้หยังเฮ็ดเอา บ่แม่นรอให้สิ่งศักดิ์สิทธิ์ดลบันดาล สิ่งศักดิ์สิทธิ์บ่ดลบันดาลหยังได้ คำว่าศักดิ์สิทธิ์แปลว่าสำเร็จ บุคคลกระทำการใดนี่ เมื่อประกอบอาชีพการงานใดแล้ว เป็นที่ประสบผลสำเร็จ เลยเอิ้นศักดิ์สิทธิ์ คือพระพุทธเจ้าเฮาเพิ่นบำเพ็ญบารมีมาเป็นพุทธเจ้า เพิ่นได้เป็นพุทธเจ้า เลยเอิ้นว่าศักดิ์สิทธิ์ แปลว่าสำเร็จ สำเร็จโพธิญาณ สำเร็จเป็นพระพุทธเจ้าแล้ว บ่แม่นว่ามีผู้อื่นดลบันดาล บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล แล้วพวกเฮาเข้าใจว่าเพิ่นเป็นสิ่งศักดิ์สิทธิ์ พวกเฮาเลยขอ ขอนำพระพุทธรูป อยู่หม่องใดก็ซ่าง กูขอตะบึดตะบือไปเบิด เพิ่นบ่ได้ดลบันดาลให้เฮาเด้ เพิ่นเอาความจริงที่เพิ่นตรัสรู้แล้ว รู้แล้ว เป็นผู้รู้ตามความเป็นจริงได้แล้ว รู้สัตว์เกิดแบบนี้ เพราะอาศัยตัณหาเวียนว่ายตายเกิด ผู้ที่บ่เกิดก็ต้องปฏิบัติตามนี้ รู้เท่าทันตัณหา จึงจะบ่เกิด เพิ่นก็นำวิธีธรรมมาให้พวกเฮาปฏิบัติตาม วิธีของเพิ่นก็ง่ายๆ หนึ่งเด้ เพิ่นบ่ได้สอนยาก ผู้ใดฮู้ทุกข์ ฮู้เหตุแห่งทุกข์ ผู้ใดฮู้จักวิธีดับทุกข์และทุกข์ดับไป ผู้ใดฮู้ว่าคนเฮาเป็นทุกข์เพราะว่าความคิด ความคิดนี่แหละเฮ็ดให้เฮาทุกข์อะนะ ความคิดกับความจำ คิดถึงเรื่องเก่าๆ ก็เศร้าก็เหงา คิดถึงผู้นั้น คิดถึงผู้นี้ เป็นห่วงกังวล คิดถึงคนที่ฮักนั่นแหละ เป็นห่วงจั่งซั้นจั่งซี้ คิดถึงคนที่ซังก็สูนขึ้นโลดละบาด นี่แล้วทุกข์ก็ดี แต่บ่ฮู้เด้ในขณะที่คิดนั่นน่ะ อารมณ์มันเกิด พอใจมั่งบ่พอใจมั่ง โกรธเกลียดเคียดแค้น นั่นแหละภพมันเกิดตอนนั้น ที่พวกเฮาบ่รู้นั่น โกรธเกลียดเคียดแค้น สูนเขาอยากฆ่าเขาตาย บ่ฮู้เด้ว่า ถ้าเจ้าของตายในตอนนั้น ไปนรกเลยเด้ ตัวใดพาไป ก็ตัวจิต ตัวคิด ตัวอารมณ์ ตัวความรู้สึกนั่นเด้ มันไป มันบ่แม่นผู้ใดผู้หนึ่งสิมากระชากเจ้าไปเด้ บ่แม่นว่ามีแนวดลบันดาลเด้ บ่มี ผู้ใดเข้าค้นคิดถึงวิธีให้พ้นจากทุกข์ได้ คือหยุดคิด มันมีอยู่ วิธีอยู่เด้อ ที่บอกซุมื้อ แนะนำให้ซุมื้อน่ะ ไผก็ดี ทรงฌาน เจริญฌานโดยอานาปานสติเด้อ ลมหายใจเด้อ จับจุดอุณาโลมเด้อ หรือทำความรู้สึกอยู่ในเรือนแห่งกายเจ้าของเอง อย่าออก หมายถึงว่า อย่าคิดออกไปหาผู้นั้นผู้นี้ ถ้าคิดออกไปหาบุคคลอันเป็นที่รัก ก็เป็นห่วงกังวลแนวนั้นแนวนี้ โอ้ย บ่มีทรัพย์สมบัติ บ่มีมูลมรดกให้เขา อีนั่นอีนี่ตั้งโตบ่ทันได้ได้ เนี่ย เป็นห่วงหา นั่นแหละทุกข์ เพราะว่าคิดออกไป เป็นแบบนั้น สาเหตุแห่งทุกข์คือเฮาคิดออกไปเรื่องนั้นเรื่องนี้ ถ้าเฮาอยู่กับลมหายใจ กลับเข้ามาสู่ลมหายใจ กลับเข้ามาทำความรู้สึกอยู่ในกายเจ้าของเอง ความคิดมันบ่เกิด ความคิดมันบ่ไปตั้ง คำว่าตั้งคือคิดถึง ทุกคนมีบ้าน คิดถึงบ้าน เห็นบ้านโลด ปรุงแต่ง ผู้ใดเฮือนบ่ทันได้แล้ว บ้านบ่ทันได้แล้ว กังวลในการสร้างบ้าน นั่นแหละเกิดแล้วเด้นั่นน่ะ ภพได้เกิดขึ้นแล้ว ในขณะที่มีความรู้สึกว่ากังวล อยากให้แล้ว อยากให้ทั่ว นั่น ถ้าตายตอนนั้นก็ไปละ เดรัจฉานหรือเปรตพุ้นละ ไปจั่งซั้นเด้ วิธีการเกิดของหมู่สัตว์ พวกเฮานี่ล่ะสัตว์ บ่แม่นอันหมูหมากาไก่เด้ นำกัน นั่นแหละครับ นี่จั่งว่า นี่คือสาเหตุแห่งความเกิด สัตว์ทั้งหลายมันไปแต่เกิดเพราะว่าการคิด ถ้าผู้ใดไปเกิดในนรก บัดนี้ไปคิดถึง ไปมีความรู้สึกบ่พอใจ เครียดกับคนที่เกลียด คนที่เฮ็ดให้เฮาบ่ได้ดังใจ สูนให้เขาโมโหวือวืออยู่แต่เจ้าของ พอดีย่างไปนำ สูนไปนำ ขาข้องกัน หัวฟาดพื้น ตายซ้ำ ไปนรกเด้นั่น เว้าคือเว้าเล่น แท้จริงเด้พวกเจ้าเอ๋ย พวกเจ้าเคยสูนบ่ เคยสูนเนาะ เคยโมโหหลายกว่าเบิดทุกอย่างอีก เคยโมโหยิ่งกว่านั้นอีก นั่นแหละ ถ้าตายตอนนั้น อารมณ์ความรู้สึกนั่นแหละเอิ้นว่าภพ และจึงบอกว่าจิตมีที่ตั้ง ตั้งก็หมายถึงไปคิดถึงบุคคลที่กำลังเกลียด บ่พอใจ แล้วก็คิดปรุงแต่งอยากฆ่าเขา อยากปาดคอมัน อยากให้มันฉิบหาย อารมณ์ก็ก่อเกิด นั่นแหละภพเกิด นิรยคติภพ อันนั้น อารมณ์ที่เร่าร้อนกังวลนั่นแหละ ถ้าเฮาตายตอนนั้นก็ไปแบบนั้นเลย ร่างกายบ่รู้เรื่อง ร่างกายนี่เป็นแค่เครื่องอาศัยของจิต แล้วอาศัยอยู่ไสล่ะ ตัวจิตตัวใจนี่ อยู่ไส ก็คือความรู้สึก ความรู้สึกส่วนมากสิออกจากส่วนหัวใจของเฮาเอง เวลาเฮาตกใจหัวใจเต้นแฮงๆ เด้ ตึบๆๆๆ ขึ้นโลด จั่งซั้น ดีใจก็คือกัน เสียใจก็คือกัน นั่นแหละ นี่คือวิธีการเกิด อย่างว่า ต้องฟัง ต้องมาฝึกหัดพร้อม ต้องมาเห็น คำว่าความรู้สึกนี่ เฮาสิมีความรู้สึกพอใจกับบุคคลสัตว์สิ่งของ ไม่พอใจกับบุคคลสัตว์สิ่งของ อันนี้เรียกว่าอารมณ์ภายนอก เรียกว่าจิตมีที่ตั้ง ไปตั้งกับบุคคลสัตว์สิ่งของ กับบุคคลที่เกลียด สิ่งของที่ไม่พอใจ เห็นบ่ บ้านบ่พอใจก็มีเด้ รถบ่พอใจก็มี ช้างม้าวัวควายบ่พอใจก็มี เคียดให้หมาก็มี นั่นแหล้ว บุคคลสัตว์สิ่งของ ที่พอใจกับบุคคลสัตว์สิ่งของก็เหมือนกัน คิดปรุงแต่งแล้วอยากได้ พอใจในรูป ในรส ในกลิ่น ในเสียงของมัน อยากได้ แสวงหา คิดหา ตัวคิดหา เมื่อคิดหาแล้ว มีความพอใจในอารมณ์ ถ้าพอใจอยากได้บ้านหลังงาม อยากได้นั่นนี่ มีความหลงใหลอยู่นะ นั่นแหละ จิตสัตว์เดรัจฉาน หรือความรู้สึกของเดรัจฉาน มันสิหลงใหล หลงใหลในรูปลักษณะท่าทาง ในรูป ในรส ในกลิ่น ในเสียง นั่นแหละ ถ้าบ่พอใจ นรกเด้อ แต่ถ้าพอใจแบบโลกๆ ก็ไปทางอบายคือเก่าเด้ มีอยู่สามทาง นรก เปรต กับสัตว์เดรัจฉาน ถ้าคนพอใจในทางบุญเด้ พอใจนี่ ดีใจได้ใส่บาตรหลวงพ่อ ได้มาทำบุญอยู่ตาดเข่งเด้ มันสิปลื้มใจ ถ้าตายตอนนี้ก็ไปสวรรค์หนึ่งเด้ สิบอกให้ ไปสวรรค์หนึ่งเด้ ก็ยังเกิดอยู่เด้นั่นน่ะ แหละ ถ้าผู้ใดทรงฌานเจริญฌานแน่ ก็ยกจิตขึ้นสู่ที่สูงไปอีก เป็นพรหมโลก โดยอาศัยอาการปีติ ทุกคนฝึกได้ สิเว้าให้เบิดทั้งเบิด มันบ่เบิดดอก เว้าอยู่ซุมื้อก็ยังบ่เบิด เพราะว่าเป็นเรื่องของแต่ละคน แต่ละคนที่พบพ้อมา แต่ว่าคนผู้นั้นบ่เคยน้อมเข้ามาหาเจ้าของ บ่เคยน้อมเข้ามาเบิ่งความรู้สึกเจ้าของเอง ความรู้สึกของคนเฮาส่วนมากบ่ค่อยอยู่กับตัวเองเด้ บัดนี้ความรู้สึกอยากได้ความรู้สึกอยู่กับตัวเอง กลับมาเบิ่งลมหายใจนี่ อันที่สอนให้อยู่นึกน่วงๆ อยู่กลางคิ้วกลางหน้าผากบนหัวมัน อันนี้แหละจึงเรียกว่าความรู้สึกนี่กลับมาอยู่ในตัวเองแล้ว แล้วมันก็สิค่อยๆ เห็นความคิดของเจ้าของเอง โอ้ คนเฮามันเป็นทุกข์เพราะความคิดจริงๆ เนาะ เป็นเพราะว่าสัญญาอารมณ์ความรู้สึกที่ผ่านมาแล้ว เฮ็ดจั่งใดมันสิดับสัญญา สิดับอารมณ์ความรู้สึกอันเก่าได้ ว่าไป จึงมีการฝึกหัดปฏิบัติเพื่อให้รู้เท่าทันความคิด เพื่อสิให้เห็นสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น เพื่อสิให้เห็นอสังขตธรรมแปลว่าจั่งใด อะ แปลว่าไม่ สังขารแปลว่าคิด ถ้าคนเฮาไม่คิดนึกปรุงแต่งแสวงหาในสิ่งทั้งหลายทั้งปวง บ่ว่าจะเป็นรูป รส กลิ่น เสียง บุคคล สัตว์ สิ่งของ แล้วทำความรู้สึกอยู่กับกายตัวเองได้ จนเฒ่าตาย นี่แหละหม่องหนทางดับทุกข์แท้ๆ อยู่ลมหายใจเฮานี่เอง เป็นนิพพานไปเลย มาฝึกเอา